อเจริญสุขเจริญพร สวัสดี สบายดี ทุกท่านทุกคน ขอทักทายสบายดีทุกคนทุกท่านที่กำลังรับชมรับฟังคลิปอาตมาเนาะ บ่ว่าจะอยู่ฝั่งเหนือหรือฝั่งใต้ ฝั่งไทยหรือฝั่งลาว ลาวเหนือหรือลาวกลาง ลาวอีสานหรือลาวใต้เนาะ เพราะว่า แม่น มื้อนี้ซึ่งมีโอกาส ครูบามีโอกาสได้มายามพ่อเนาะ ซึ่งจะบ่ได้มายามเพิ่นเป็นเวลา 1 ปีว่าซั่น 1 ปีเนาะพ่อเนาะ 1 ปีบ่ได้เห็นหน้า 1 ปี เนาะ 1 ปี อันนี้ก็เป็น ก็เลยถ่ายคลิปเนาะ ถ่ายคลิปเป็นสตอรี่ เมมโมรี่ ความทรงจำเอาไว้ เก็บไว้ พ่อเพิ่น ปกติเพิ่นก็นอนนาบ่พ่อ เออ นอนนา อันอยากให้พ่อเพิ่น พ่อเขียวเนาะ พ่อเขียวเนาะ พ่อเขียว พ่อเขียวปีนี้อายุจักปีแล้ว 61 61 ปีบ่ เฮ็ดงานหยัง ทำไร่ ทำไร่ ทำนา ทำไร่ทำนาเนาะ เฮ็ดไร่เฮ็ดนาเนาะ ครับ เว้าภาษาลาวเลยนะ เออ เฮ็ดไร่เฮ็ดนา เฮ็ดนาเนาะ เจ้าอยู่ไสตอนนี้พ่อ นะ เจ้าอยู่ไสบ้านเจ้าน่ะ อยู่บ้านหินลาด บ้านหินลาด อำเภอ อำเภอเมือง อำเภอเมือง จังหวัดขอนแก่น อ๋อ ขอนแก่นนะ คิดว่าอยู่ลาวแม่นบ่ คิดว่าเป็นคนลาวแม่นบ่ เดี๋ยว พ่อเขียว เจ้าต้องสวัสดีครับ โอเค สวัสดีครับ เดี๋ยวเอาไมค์ เอาไมค์ เอา หนึ่ง สอง สาม เอาเลยบ่ สวัสดีครับ ผมเจ้าชื่อหยัง เจ้าชื่อหยังเนี่ย พ่อเขียว อยู่บ้านหินลาด ตำบลบ้านค้อ อำเภอเมือง จังหวัดขอนแก่น อันนี้ก็อาตมาก็มายามเพิ่น ซึ่งก็โดนบ่ได้มายามเพิ่นได้เป็นเวลา 1 ปี พอ 1 ปีแล้วบ่ได้มายามพ่อเนาะ มื้อนี้วันเสาร์อะ วันเสาร์เนาะ มีเวลา มีเวลา เวลามื้อนี้วันหยุด วันเสาร์พ่อ ปกติวันเสาร์วันหยุด เรียนฮอดวันจันทร์ฮอดวันศุกร์ก็มีเรียน วันเสาร์อาทิตย์ก็ถือโอกาสมาหาเพิ่นเนาะ ซึ่งตอนนี้ก็อยู่ทุ่งนาของพ่อใหญ่เนาะ พ่อเขียว พ่อ อยู่ทุ่งนา จังได๋ปีใหม่ Happy New Year เออ สบายดีอยู่บ่ ปีใหม่ก็สบายดี ปีใหม่เนาะ ปีใหม่ฟ้าใหม่ ปีใหม่นี่ก็หนาวบ่พ่ออยู่ หนาวอยู่ หนาว ยังหนาวอยู่เนาะ อันนี้ก็เป็นเดือนใหม่ปีใหม่เนาะ เนาะ ปีใหม่ เออ ตอนนี้เฮาอยู่ไสพ่อ ฮะ ทุ่งนา นาพ่อบ่ เออ อยู่ทุ่งนา ทุ่งนา พ่อสิพาไปเบิ่งอีหยังล่ะ ฮะ เจ้าสิพาข้อยเบิ่งหยังมื้อนี้นะ ไปเบิ่งไฮ่บ่ ไปเบิ่งอ้อยบ่ ไปเบิ่งอ้อยบ่ ไปบ่ เห็นหยุดกันเด้อเวลาหนึ่ง เดี๋ยวจะว่าไง อันเวลาผมถามพ่อ พ่อก็ พ่อว่าจั่งซี้ ไปเบิ่งไฮ่อ้อย เบิ่งหน้า เบิ่งหน้า ว่าเบิ่งหน้า เบิ่งแต่หน้าก็พอแล้ว เออ อ้อยบ่ไปมันไกล เออ มันไกลเนาะ เบิ่งแต่หน้าเนาะ เออ เบิ่งแต่หน้า ใช่เลยนะ เว้าบ่แม่นพาไปเที่ยวนะ เว้าซื่อๆ เออ อ๋อ เว้าซื่อๆ เอาเดี๋ยวนะ คิดกันสิว่าเป็นแท้ เออ เอาว่าเอาใหม่ เอาใหม่ มื้อนี้ก็อยู่นาเนาะ มื้อนี้อยู่นา เออ ว่าลูกเต้าสิมาก็เลยหยุด เออ ไปตัดอ้อยนำเพิ่นมื้อนี้ ปกติเฮ็ดหยังล่ะแต่ละมื้อนะ ไปตัดอ้อย เฮ็ดอ้อย รับจ้างเพิ่น หลังจากเก็บเกี่ยวข้าวแล้วเนาะ แม่น ก็ไปตัดอ้อย อันเพิ่นมีสวนอ้อยนะพ่อเนาะ แม่น มีสวนอ้อย อ้อยเจ้าขายได้จักหมื่นละ ได้ 80,000 กว่า โอ้ คือดีแท้ เออ แล้วก็ไปรับจ้างตัดอ้อยคนอื่นต่อบ่ เออ ไปรับจ้างตัดอ้อยเพิ่น อากาศก็ โอ้ ดีเนาะพ่อเนาะ เออ บรรยากาศดีเนาะ เออ ดี อากาศมันมีลมไหม เออ อยู่ทุ่งนาบรรยากาศดี จะนอนนาคนเดียวบ่พ่อ นอนนาผู้เดียว อะไรเนาะ พ่อสิพาไปเบิ่งหยังนี่ หืม มื้อนี้นะ มาหา พาไปเบิ่งอ้อย เบิ่งอ้อยบ่ ไป พาไปเบิ่งอ้อย เออ ปลูกผักจุฬา อันนาเจ้าบ่ดอกพ่อนี่ แม่น อ๋อ นาพ่อเบิด จักไฮ่ จักเฮกตาร์นี่ ฮะ จักไฮ่ ยังก็ จัก จักไร่ จักไร่ เออ 10 กว่าไร่ 10 กว่าไร่บ่ เออ อ๋อ ภาษาไทยจักไร่เนาะ เออ เจ้าพาข้อยเบิ่งหยัง เป็นเดินรถ เออ เออ เดินไป เดินไปทางใดล่ะ เดินบ่คั่น เดิน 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 ไป เดิน ไป ตามอย่าง เดินทางนี่ เออ เออย่าง เนี่ยไปทางนี้เลย เดินกลับก็ได้ ทางใหม่ เออ มาทางนี้นะ เข็นไปก่อน ไปเข็น มือก่อนเอาไปก่อน พ่อย่างอันพ่อพาไปเบิ่งน้องไหม เออ เออ เอาพี่ เออ มีน้องเนาะ เออ เพราะว่าแต่ก่อนนี่ยังเป็นป่าอยู่พ่อเนาะ เออ ยังเป็นป่าอยู่ตะกี้ บ่ เจ้าอยู่นิ่งๆ นี่น่ะน้ำ พามาเบิ่งน้อง สิจังชื่อพามาเบิ่งน้อง พามาเบิ่งหนองน้ำ หนอง เลี้ยงปลาไว้แล้วพ่อ บ่ ปลาธรรมชาติ อ๋อ บ่ได้ปล่อย เจ้าคืออยู่แบบธรรมชาติเลยเนาะ ธรรมชาติเนาะ อยู่ไฮ่อยู่นาคือเก่าเนาะพ่อเนาะ แม่น อยู่ไฮ่อยู่นาล่ะ เออ เอา อากาศดีเนาะ อากาศดี หนองปลา อันนี้เป็นแคมนาเนาะ มันจะมีหนอง แต่ก่อนมันเป็นห้วยบ่พ่อ มันเป็น บ่ บ่ได้ใส่น้ำ เป็นศึกษาอยู่จั่งซี้ล่ะ อ๋อ ศึกษาอยู่แต่เก่า มันก็บ่แห้งจักเทื่อเนาะ เออ อ๋อ อ๋อ กะ อากาศกะดีเด้ ตอนนี้บ่าย 3 เนาะพ่อ บ่าย 3 บ่าย 3 บ่าย 3 หยุดก่อนเห็น กลางทุ่งนา จักไร่จักไร่เจ้า น่าจะนะ 10 กว่าไร่ 10 กว่าไร่ เดินไปเลย เอาเดินไปเลย เดินไปเลย เปิดสภาพทำไงบ่ บ้านบึงเนียม มื้อหน้าสิพากลับลาวเด้อ กลับบ่ กลับ กลับ เออ กลับไปยามบ้านผมนะ บ้านมอม มัน อ๋อ เขาได้เฮ็ดพาสปอร์ตแม่นบ่ พาสปอร์ต ต้องได้เฮ็ดแม่นบ่ ต้องมีพ่อ โอ้ คือซั่นไปบ่ได้ แม่น ไปบ่ได้เด้ เพราะว่า เขาบ่ให้เข้าเลยแม่นบ่ มันต้อง ถ้ามีพาสปอร์ตมันจะไปได้ดนนะ ไปได้ จังหวัดเดียว ข้ามจังหวัดบ่ได้ ไปได้ 3 วัน ถ้าบ่มีพาสปอร์ต ข้ามไป อ๋อ อยู่ได้ 3 วัน ไม่เกินนั้น อันถ้ามีพาสปอร์ตพ่อก็สิอยู่ได้เป็นเดือนพุ้นละ เป็นเดือน พาสปอร์ต ก็สิประมาณนี้เนาะพ่อ ซึ่ง ขอบพระคุณ ก็มื้อนี้ก็พอประมาณเนาะ ก็สิได้อำลาพาจาก เออ พ่อก่อนเนาะ เพราะว่าสิได้กลับแล้ว สิได้กลับวัดแล้ว ได้กลับวัดแล้ว ซึ่งบ่อนมอมอยู่ วัดที่มอมครูบาอยู่จากมาหาพ่อใหญ่นี่ก็ประมาณ 1 ชั่วโมงเนาะ แม่น ตีไปชั่วโมง ตีไปชั่วโมงหนึ่งเลย เดินทางมาตีชั่วโมงหนึ่งเลย ก็สิได้กลับ สุดท้ายนี่ก็ขออำลาพาจาก ขออำนวยอวยพรใส่กับคนที่รับชมรับฟังคลิปอาตมาภาพนี้ ขอจะมีแต่ความสุขทางกาย สบายทางใจ ปรารถนาสิ่งใดก็ขอให้ได้สมหวังทุกประการ ขอให้มีสุขภาพแข็งแรง สบายดีปีใหม่ เจริญพร